รวมธรรม รวมความรู้ ก็มารวมตรงที่สตินี่ล่ะเด้อ สตินี่นะ คือความระลึกนึกถึง ระลึกนึกถึงความเป็นจริง มีสัมมาทิฏฐิเป็นต้นนะ ความเชื่อกับความจริงก็คนละอย่างกัน จึงบอกว่ารวมมาที่สติ แต่สิเว้าว่าจะเป็นอนุสติ 10 จั่งซี้ นึกถึงคุณของพระพุทธเจ้า ธรรม สงฆ์ จาคานุสติ การให้ทานโดยบ่หวังสิ่งตอบแทนมั่ง ศีลานุสติ นึกถึงการไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินมั่ง เทวตานุสติ มีหิริโอตตัปปะนั่นแหละ ย้านบาป เกรงกลัวต่อบาป จนถึงว่ามรณานุสติ อิหยังกะช่าง สุดท้ายแล้วทุกคนก็ต้องไปตาย หรือจนถึงอุปสมานุสติ ที่สุดแล้ว ที่สุดของทุกข์ ที่สุดของที่บ่กลับมาเกิดอีกก็คืออุปสมานุสติ คือพระนิพพานเท่านั้น เฮาสิไปแก้สิ่งอื่นสิ่งใดบ่ได้ เฮาต้องแก้ แก้ที่ใด แก้ที่ใจ แก้ที่ความคิดของเฮาเอง นี่ก็เอิ้นว่าสติเป็นที่คุ้มและกว้างขวางนะ สติก็ระลึกนึกถึงว่าโลกนี้เป็นของบ่เที่ยง บ่จีรัง บ่ยั่งยืน ผู้ใดเข้าไปยึดสิ่งใดสิ่งหนึ่งก็เป็นทุกข์ ทุกข์ในความบ่จีรังยั่งยืน ทุกข์ในความเป็นอนิจจังอนัตตานั่นเอง นี่ก็เป็นสติ สุด ความเกิด ความแก่ ความเจ็บ แล้วก็สุดท้ายก็ต้องตาย นี่ก็เป็นสติ สุดท้ายแล้วบ่มีผู้ใดหนีความตายไปพ้นเนาะเนี่ย ถ้าเฮามาฮู้มรรค หมายถึงหนทาง ในการฝึกหัดปฏิบัติตนเอง บ่โดยวากาย โดยวาจา ด้วยใจจั่งซี้ เฮาฮู้ทางมาแล้วนะ สัมมาทิฏฐิ เฮาฮู้ทางมาแล้ว เฮาก็คือบ่โสใส่ในชาตินี้ ชีวิตนี้ ชีวิตเดียวนี่โลด นั่นแหละ จั่งว่านี่ก็ว่าสติ ลองระลึกเบิ่ง ถ้าเฮายังบ่พ้นจากการหยุดคิดได้ เฮาก็ต้องเกิด เห็นไหม นี่ก็เป็นสติ นึกถึงหม่องมันสุด นั่นแหละ ว่าที่นี่ ถ้าเฮา ความรู้เฮาโดยรอบคอบตามความเป็นจริงแล้ว ความคิดปรุงแต่งทั้งหลายเป็นเหตุเป็นปัจจัย ให้เกิดความรู้สึกในความพอใจมั่ง บ่พอใจมั่ง เป็นเหตุแห่งไปแห่งการเกิด แห่งไปเป็นภพนั่นภพนี้มั่ง หรือเป็นให้ไปตกสู่นรกมั่ง เปรตมั่ง สุรกายมั่ง คนมั่ง เทวดามั่ง พรหมมั่ง แต่ขึ้นชื่อว่าความเกิดนี่ก็ขึ้นชื่อว่าเป็นความทุกข์อยู่คือเก่า มันบ่ทันได้พ้นนะนี่นะ นี่ก็เป็นสติ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณเนี่ย บัดนี้หนทางแห่งการดับทุกข์นี่ก็ระลึกนึกถึงความบ่เข้าไปคิดปรุงแต่งแสวงหาในความอยากได้อยากเป็นใดๆทั้งสิ้น เนี่ย สติตัวนี้ก็ระลึกจะไป นี่มันสุดทุกข์อยู่หม่องนี้ สุดเกิดอยู่หม่องนี้ คือบ่คิดนึกปรุงแต่ง อวิชชายะ ตเววะ อเสสะ วิราคะนิโรธา นี่ สังขาระนิโรโธ นั่น แค่หยุดคิดนึกปรุงแต่งแล้วทุกสิ่งทุกอย่างก็ดับลงเอง หยุดเอง ดับเอง หมดเอง เห็นไหม จั่งว่ารวบรวมความรู้ทั้งหลาย ปัญญาก็คือรู้แจ้งเห็นจริงตามความเป็นจริงแหละ โดยความรอบคอบ แตกแขนงแตกฉานออกไป คำว่าปัญญาก็ดี ที่นี่สติ แล้วก็มาบวกสัมปชัญญะ ระลึกนึกถึงความรู้สึกในตัวเอง โดยอาศัยสติปัฏฐานทั้งสี่ สติบัดนี้ นี่ก็สติ เห็นบ่นี่ ระลึกนึกถึงกาย เวทนา ความคิด แล้วก็สิ่งทั้งหลายทั้งปวง กาย เวทนา จิต ธรรมนั่นแหละ เฮาเว้าภาษาง่ายๆ กายมันก็บ่เป็นของเจ้าของอยู่แล้ว บังคับบ่ได้ มันเจ็บ มันปวด มันป่วย มันก็เจ็บปวดป่วยไปตามประสามัน มันฮ้อน มันหิว มันหนาว มันก็เป็นจั่งซี้ ล้วนแล้วแต่เป็นศูนย์รวมแห่งกองทุกข์ ล้วนแล้วตั้งแต่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด บ่แม่นของเฮา บังคับบ่ได้ สุดท้ายตาย แน่ จั่งซั้นแล้ว บัดนี้สิเฮ็ดจั่งใดเฮาสิหยุดคิดได้ เพิ่นก็เลยให้เฮาอยู่กับคำว่าสติปัฏฐานสี่ สร้างฐาน สติคือนึกถึง ปัฏฐานคือฐานที่ตั้งของความมั่นคง หรือของจิต เลยว่าเฮาต้องทำสมาธิอันใดอันหนึ่งเกิดขึ้น ทำให้จิตตั้งมั่น ตั้งมั่นในไส ตั้งมั่นในกาย ตั้งมั่นในฐาน แล้วก็ฐานแห่งกาย เอาอันใดอันหนึ่งเป็นฐานแห่งกาย ฐานที่ตั้งของจิตนี่สำคัญมาก กาย บันไดมันคือลมหายใจเข้าออก เวทนาในเวทนา นี่ตัวสำคัญอันหนึ่ง ทำความรู้สึกตัว เรียกว่าสติกับสัมปชัญญะ นึกถึงความรู้สึกของตนเอง คำว่าเวทนามีสามอย่าง สุขเวทนาคือความยินดีพอใจนั่นเอง ทุกขเวทนาคือความไม่ยินดีพอใจนั่นเอง อุเบกขาเวทนา นี่แหละวางจิตเป็นกลางวางเฉย มันจะออกความรู้สึกมาตรงกายเฮาเอง เมื่อจิตสงบแล้ว คำว่าสงบนี่ มันบ่คิดบ่นึกไปทางอื่น คำว่าจิตรวมก็คือบ่คิดนั่นเอง เอามารวมไว้ในฐานเดียว ฐานที่ตั้งแห่งจิต นี่แหละ ฐานที่ตั้งแห่งจิตนั่นเรียกว่าสมาธิ แปลว่าจิตตั้งมั่น ตั้งไว้ไส ตั้งไว้ในกายนี่แหละ ตั้งไว้ตรงกลางหน้าผากที่พวกเฮาฝึกกันอยู่เดี๋ยวนี้แหละ คิดเบิ่งดีๆ เด้อ ถ้าเฮาหนีออกจากความรู้สึกนี่ คำว่าหนีนี่แปลว่าคิด คิดถึงผู้นั้น คิดถึงผู้นี้ แบบนั้นแบบนี้ ความรู้สึกอันเป็นกลางนี่หายทันที นั่นแหละ สติ จิตหนึ่ง ผู้รู้ อันเดียวกัน ขอให้รู้สึกตัวอยู่ในกายอันเป็นฐานของเฮาเอง ที่เฮาตั้งไว้เอง ถ้าคิดไปเรื่องอื่นๆ ความรู้สึกตัวนี้หายทันทีเลย ความรู้สึกกลางคิ้วกลางหน้าผากเฮาหาย แล้วก็ระลึกเบิ่งติบัด ระลึกเบิ่งอีก สติอีก ระลึกเบิ่ง โอ้ มันแม่นความเพิ่นเว้ย ถ้าเฮาอยู่แต่กับหม่องนี้หม่องเดียว สุขเกิดบ่ได้ ทุกข์เกิดบ่ได้เด้ มีแต่อุเบกขา ไหลเข้าไปสู่การเห็นนายช่างผู้สร้างเรือน จิตคือความคิด ไหลเข้าไปเห็นความคิดเอง นั่นแหละ จึงว่าสังขารุเปกขา ภาษามัน ถ้าเฮานิ่งอยู่ของเฮาเรื่อยๆ ในระหว่างกลางหน้าผากเฮาเอง ความคิดก็สิแอบไปมั่ง อันนี้เฮาฝึกตนเองเว้ย มันก็ค่อยเห็นไปเรื่อย ดึงกลับมาใหม่เรื่อย เดี๋ยวก็คิดไปเรื่องนั้น ดึงกลับมามั่ง เดี๋ยวก็คิด ส่วนมากก็คิดไปตามสัญญาคือความจำ สิ่งเรื่องราวเก่าๆ ที่ผ่านมานั่นเอง แล้วก็คิดอยากให้เป็นจั่งซั้น คิดอยากให้เป็นแบบนั้นแบบนี้สารพัด นั่นแหละ ไปสร้างความรู้สึกพอใจมั่งบ่พอใจมั่งกับสิ่งที่คิด อันเกิดจากรูป รูปหยัง รูปบุคคลสัตว์สิ่งของนะ ทั้งสิ่งที่มีวิญญาณและไม่มีวิญญาณ ไม่มีวิญญาณคือพวกต้นไม้ ก้อนหิน ผู้ที่ภูเขา ไม้ รถ จั่งซี้ เฮาคิดอยากให้เป็นแบบนั้น คิดให้เป็นแบบนี้ นั่น เฮาเลยเอาวิญญาณของเฮา คือเอาความรู้สึก ไปแทรกซ้อนกับสิ่งที่เฮาคิดถึงซ้ำ นั่นแหละ วิญญาณก็คือความรู้สึกนี่แหละ พอใจกับไม่พอใจนี่แหละ นั่นแหละจั่งว่า ตั้งอยู่ฐานเดียว อย่าหนีออกจากฐานนี้ และวิธีของมันก็มีอยู่ ถ้าอยู่ในความรู้สึก ฐานที่ตั้งแห่งการกระทำ หรือจิตตั้งมั่นในฐานนี่ จิตตั้งมั่นในฐานแห่งความรู้สึกเดียวนี่ เรียกว่าสติสัมปชัญญะนั่นแหละ ทำความรู้สึกตัวทั่วพร้อมอยู่ในจิตหนึ่ง พุทธะเกิดหมายถึงรู้นั่นแหละ พุทธะก็เลย สติรู้จิตหนึ่ง สัมปชัญญะอันเดียวกันเด้อ รู้สึกตัว นั่นแหละ ต้องว่าให้เฮาสร้างฐาน ฐานที่ตั้งแห่งจิตนะ ฐานที่ตั้งแห่งความรู้ก็ว่า ฐานที่ตั้งแห่งการรู้สึกตัวก็ว่า มันเน้นเข้าคักเลยเด้นี่ แล้วก็เฮาอยู่ในความรู้สึกตัว แสดงว่าความคิดบ่ไป เพิ่นเรียกว่าจิตไม่มีที่ตั้ง คือคำว่าที่ตั้งแปลว่า มันไม่คิดถึง เนี่ย อยู่จนว่ามันบ่คิดถึง บาดนี้ที่นี่มันผุดขึ้นมาเอาเอง เฮาบ่คิด แต่ว่ามันคิดเองก็มี เนี่ย นี่แหละในช่วงคาบเกี่ยวในระหว่าง เฮาสิทันสังขาร เฮาสิทันความคิดหรือบ่ทัน ฉะนั้นถ้าเฮาฝึกให้มันแน่วแน่อยู่เรื่อย นิ่งตั้งมั่น ตั้งมั่นอยู่ในความรู้สึกเดียวเลย ตั้งอยู่นี่ มัน เดี๋ยวก็เรื่องนั้นผุดขึ้น เรื่องนี้ผุดขึ้น เรื่องนั้นผุดขึ้น แต่ถ้าคนเข้าใจคำว่า คิดมึงก็คิดไปเถอะ แต่กูจะอยู่กับความรู้สึกเดียว นี่เลยเรียกว่าจิตคือพุทธะ จิตกับพุทธะคือสิ่งเดียวกัน เนี่ย ก็เลยรู้ แต่ไม่คิดไปตามกับสิ่งที่มันคิดขึ้นเอง บาง เฮาก็เลยแยกให้ฟังว่า ตานี่มีหน้าที่จำรูป หูมีหน้าที่จำเสียง จมูกมีหน้าที่จำกลิ่นเด้ จิตมีหน้าที่คิด นี่เห็นบ่ล่ะ แต่ถ้าเฮาอยู่ในความรู้สึกเดียว มึงคิดไปเลยนะ มึงคิดไปเลย กูสิอยู่ในความรู้สึกนี่ บ่ต้องบังคับ ทีแรกบังคับอยู่ เป็นต้นว่าฟังดีๆ อาจจะงง ทีแรกบังคับให้มันอยู่ในความรู้สึก จนว่ากว่ามันมั่นคงซะก่อน บัดนี้ความรู้สึกนี่นิ่มนวลอยู่ระหว่างกลางหน้าผากเฮาอยู่ มีอยู่ไปเรื่อย ความคิดนั่นไป ไป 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 แล้วความรู้สึกหายปุ๊บ เอ้า หายแล้วเนาะ จั่งค่อยดึงกลับคืนมา มันอาจสิเป็นชั่วโมงหนึ่ง 2 ชั่วโมง 3 ชั่วโมง ดึงคืนมา ดึงคืนมาแล้ว มันก็ค่อยตั้งมั่นเข้า ตั้งมั่นเข้า ตั้งมั่นเข้า เรื่อยๆ ไปเรื่อย บัดนี้ความคิดคิดไปเรื่อย แต่ความรู้สึกบ่ออก ทำให้บ่อย ทำให้มาก ทำให้ชิน มันก็รู้ของมันเองตั๊ว ทำให้เป็นดุจดังญาณ นั่นแหละรู้ ญาณพุทธะหยังก็ว่า นี่ก็รู้สึกตัวอยู่นี่ ความคิดก็เลยถูกรู้ เรียกว่าสังขารุเปกขาญาณ คำว่าสังขารก็คือความคิดนั่นแหละ เปกขาคืออุเบกขานั่นแหละ แต่เราไม่เข้าไปเป็นผู้มีส่วนในการคิด เพราะว่าเฮาอยู่ในความรู้สึกเดียว จิตหนึ่งเพ่งอยู่ในอารมณ์ที่หนึ่งเป็นหนึ่ง อยู่ในฐาน ฐานคือความรู้สึกเดียวนี่ นะ เน้นย้ำ เน้นย้ำอยู่หม่องนี้ มันสิไปไส ทำบ่อยทำมาก แล้วก็เกิดความเคยชินเอง อย่าลืมว่าทุกอย่าง เวลาเฮาป่วย เวลาเฮาสิตายจริงๆ เฮาโดดเดี่ยวที่สุดเด้ บ่มีไผซ่อยเฮาได้เด้ บ่มีผู้ใดมารับรู้เอาความรู้สึกเจ็บปวดร้อนหนาวเด้ ฉะนั้นเฮาต้องหันเข้ามาฝึกตนเอง เน้นตนเองอยู่ในความรู้สึกเดียวนี่ จิตมันสิบ่คิด มันสิบ่นึก มันสิบ่ปรุง มันสิบ่แต่ง มันก็เกิดความเคยชินเข้ามา ปั๊บเข้านี่เลยนี่ มันสิบ่คิดนึกถึงบุคคล อยากให้คนผู้นั้นมาซ่อย อยากให้ผู้นี้มาซ่อย อยากได้ยานั้น อยากได้ยานี้ อยากให้มันหาย ถ้ามันว่าง มันบ่คิดแล้ว มันก็จบซั่นตั๊ว นั่นแหละ ทั้งเบิดในการฝึกหัดปฏิบัตินี่ เอาไว้ว่าตายนั่นแหละ มันสิสำคัญอยู่บาดตายนี่แหละ แต่ว่าตอนนี้ให้ฝึกซะก่อน มันชินไป ชินไป เกิดหยังขึ้นก็ช่าง พยายามอย่านำเข้ามาคิดหลาย เรื่องเล็กๆ น้อยๆ คอรอแค่แลนะ จั่งว่าให้ทุกคนฝึกไปเรื่อย เพราะสุดท้ายมันก็ต้องตายอยู่ดี นั่นมรณานุสติ อุปสมานุสติ คือนึกถึงพระนิพพานเป็นที่สุด เป็นอารมณ์ก็ได้ เพิ่นว่า เฮาว่านึกถึงพระนิพพานเป็นที่สุด มีหม่องเดียวที่บ่เกิดอีก เป็นหยังเฮาคือบ่ฝึกตนเองอะ หยุดคิดเท่านั้นเด้ หม่องบ่เกิดอีก ถ้ายังคิดอยู่มันก็เกิด เห็นไหม แต่ว่าในความคิดนั่นฟังให้แยกให้มันเป็น คิดที่มีอารมณ์กับคิดที่บ่มีอารมณ์ นั่นแหละจึงบอกว่าให้ตั้งไว้ในจิตหนึ่ง เฮาอย่าไหลไปคิดกับสิ่งที่มันผุดขึ้นเอาเอง จึงบอกว่า จิตมันมีหน้าที่คิด ถ้ามันบ่คิดมันก็บ่เป็นจิต มันก็บ่เป็นหยังแหละ แต่ว่าเป็นศัพท์ซื่อๆ มันอยู่ในความว่างๆ ถ้าเฮาว่านำสมมุติอันนี้ออกมาเว้า มันเว้าบ่ได้ ผมบ่แม่นแนวเว้า บ่แม่นภาษาพูดภาษาเขียนสิมาตรงกันได้ ผู้เข้าไปถึงในความว่างอย่างยิ่งตอนนั้นน่ะ ว่างอย่างใหญ่ ว่างอย่างรู้อีก รู้ว่างอีก ธรรมดา นั่นแหละ มันก็ได้แต่เทียบเป็นภาษาซื่อๆ เด้ ความจริงผู้เข้าไปว่าง บัดนี้ว่างจากสัญญา คือว่างจากสิ่งที่ตาเห็น หรือว่าว่างจากสัญญาก็ได้ บุคคล สัตว์ สิ่งของก็ได้ ถืกทั้งนั้นแหละ ว่างจากสัญญาโดย ว่างจากสัญญาของเสียง ว่าง เห็นหยังกะซ่าง ไม่นำเข้ามาคิดนึก นี่คือปัจจุบัน ได้ยินเสียงหยังกะซ่าง ไม่นำเข้ามาคิดนึก นี่ก็ปัจจุบัน จมูกได้กลิ่นหยังกะซ่าง ไม่นำเข้ามาคิดนึก นี่ก็เรียกว่างจากสิ่งที่มีอยู่ แต่โอละเอียดมันคือสิ่งที่มันมีอยู่แล้วของมันเอง เอิ้นว่าจิตตสังขาร จึงบอกว่าจิตมันมีหน้าที่คิด อยู่ซื่อๆ อยู่ผู้เดียว แม่นหลับตา ความคิดผุดโลด นั่นแหละ นั่นแหละเรียกว่าจิตมันมีหน้าที่คิด ถ้าเฮาบ่คิดตามมัน แต่ว่าเฮาเอาความรู้สึกมายันเจ้าของไว้ รับประกันยืนยันตัวเอง คือความรู้สึกเดียว จิตหนึ่ง จิตเดียว ความรู้สึกที่เป็นหนึ่ง หรือสติสัมปชัญญะนี่แหม นิ่งเพ่งอยู่ในนี่ตัวเดียวโลด แล้วแต่ว่าฐานที่ตั้งนี่สำคัญนะ ฐานที่ตั้งของจิตนะ ฐานรู้ ฐานหรือผู้รู้ ต้องให้รู้อยู่ในนี่แหละ รู้ในความรู้สึกนี่แหละ เนี่ย มันบ่ไปเกิดนำอันสิ่งที่เห็นดอก แต่ความรู้สึกนี่ยังอยู่นี่อยู่ นั่นแหละ แต่ว่าทำอยู่เพียงเท่านี้แหละ บ่ได้ไปอิหยังมาก เฮาบ่ได้เคร่งครัดในข้อวัตร เฮาบ่ได้เคร่งครัดในหยัง แต่เฮาเคร่งในสติซื่อๆ เพราะสำคัญทั้งเบิดมันรวมอยู่ที่สติ การควบคุมการเกิดหรือบ่เกิด คือการควบคุมความคิดนี่หนึ่งเด้ จั่งซั้นแหละ แต่ความคิดที่บ่มีอารมณ์เป็นความคิดที่เกิดบ่ได้ นั่นแหละยังบอกว่าแต่ละคน ใผอยากฮู้ว่าเจ้าของละได้ขนาดใด เบิ่งอารมณ์เด้อ ความรู้สึกพอใจกับบ่พอใจเด้อ พวกเจ้าสั้นหรือพวกเจ้ายาว หรือว่าพวกเจ้าเบิดความรู้สึกในความพอใจกับบ่พอใจนี่ นั่นแหละอาสวะนะ อารมณ์ความรู้สึกที่ยังข้องอยู่ ข้องอยู่สองอย่างแหละพวกเกิดนั่นน่ะ พอใจกับไม่พอใจ แต่อุเบกขาว่างอยู่นั่น มันบ่เกิดดอก ว่าเฮาเน้นนะ เอาละ พอ